అదే ఆర్టీవీ యాప్ వార్తల్ని క్షణాల్లో చదివే అవకాశం ఉంటుంది. ఒక న్యూస్ పేపర్, ఒక టెలివిజన్ ఛానల్ మీ చేతుల్లో ఎప్పుడూ ఉంటాయి. ప్రస్తుతం నార్సింగ్లో కొద్ది రోజుల క్రితం ఒక బుల్లెట్ కలకరం రేపింది. ఒక 5వ అంతస్తులోకి సడన్గా బుల్లెట్ రావడంతో పోలీసులకి కంప్లైంట్ ఇవ్వడం జరిగింది. వాళ్ళు కూడా ఆ బుల్లెట్ ఆర్మీ వాళ్ళదని కూడా నిర్ధారించారు. అయితే ఈ రోజు బండ్లగూడలో కూడా సడన్గా ఒక ఇంట్లోకి బుల్లెట్ ప్రత్యక్షమైంది. అసలు ఎక్కడి నుంచి వచ్చింది ఏంటి సడన్గా అంటే వాళ్ళు ఇంట్లో పనులు చేసుకుంటున్న ఆ సమయంలో సడన్గా ఎక్కడి నుంచి వచ్చిందో తెలియని ఒక బుల్లెట్ కాళ్ళని తాకి గోడను తాకింది. మరి ఎక్కడి నుంచి వచ్చింది ఏంటి, అసలు ఏం జరిగింది ఏంటనే దాని గురించి లోపలికి వెళ్ళి పద్మతో మాట్లాడి అసలు ఏం జరిగింది ఏంటని తెలుసుకునే ప్రయత్నం చేద్దాం. అమ్మ నమస్తే. అమ్మ అసలు ఏం జరిగింది? ఇక్కడ మేము బట్టలు ఉతుకుతూ నిల్చున్నాం ఆరేయడానికి. నిల్చుంటే అక్కడ నుంచి సడన్గా ఏదో శబ్దం వచ్చింది మాకు. అది ఏందని చెప్పేసి అటు ఇటు చూడగానే బుల్లెట్ తగిలి అక్కడ పడిపోయింది, అక్కడ పడి ఉంది. అది అంటే కేవలం సౌండ్ ఒక్కటే వచ్చింది, మీకు అప్పటికి కూడా బుల్లెట్ అనే విషయం తెలియదు? అది ఏదో రాయితో కొట్టినట్టుగా అనిపించింది. సడన్ తర్వాత చూసుకునేసరికి అటువైపు పడ్డది అది బుల్లెట్. మళ్ళీ తర్వాత మాకు అంత కన్ఫ్యూజ్లో ఉండిపోయినాం మేము, అసలు ఏందని కూడా తెలియదు. దాన్ని చూసిన తర్వాత అర్థమైపోయింది అది బుల్లెట్ గన్ అని. అంటే మీ కాలుకు కూడా కోసుకుందామా? తెగింది, కట్ అయింది అది. అంటే మామూలుగా బుల్లెట్ ఎవరైనా ఫైర్ చేస్తే పై నుంచి వస్తాయి, కానీ అంత డౌన్ లో వచ్చింది. వచ్చినట్టు మాకు కొంచెం షాకులనే ఉన్నాం. ఇంకా అది ఇక్కడ నుంచి చూసిన కూడా అర్థం కావట్లేదు అసలు. అంటే ఇప్పుడు ఈ చుట్టుపక్కల ఎక్కడ కూడా ఎక్కువ గన్ ఫైర్ జరుగుతుంది అని విన్నాము. నిజంగానే ఇలాంటివి ఎక్కువగా జరుగుతుంటాయి, ఫైర్ ఇంజన్ జరుగుతుంటుంది లోపల. కానీ ఎప్పుడు ఏ విధంగా ఏనాడు ఇట్లా చిన్న దెబ్బ కూడా మిస్టేక్ కాలేదు. ఫస్ట్ టైం ఎప్పుడే ఇట్లా తగిలిందంటే అది ఎక్కడి నుంచి వచ్చిందో కూడా అర్థం కావట్లేదు మాకైతే. మరి పోలీసులు ఏమన్నారమ్మా? వాళ్ళు ఏం లేదు, ఎంక్వైరీ స్టార్ట్ అవుతుంది. ఇక్కడ మొన్న కూడా అదే ఊరు నార్సింగ్, అది ఇక్కడ సైడ్ ఏదో మొన్న అయింది ఇట్లా బుల్లెట్ అంటే అది బెడ్రూమ్లో పడిందంట 4th ఫ్లోర్లో. అక్కడి నుంచి మళ్ళీ ఇది 2వ కేసు అంటారు వాళ్ళు. ఇది ఏదో కొంచెం మేము ఇది ఎంక్వైరీలో ఉన్నామా అని చెప్పి అన్నారు వాళ్ళు. ఇంకేం చెప్పలేదు మాకు పోలీసు వాళ్ళు కూడా. అంటే ఇక్కడ ఎక్కువగా ఆర్మీ వాళ్ళు ట్రైనింగ్ తీసుకుంటూ ఉంటారు కాబట్టి ఇలాంటి ఘటనలు ఎక్కువగా జరుగుతున్నాయని చెప్పుకోవచ్చా? అంటే ప్రస్తుతానికైతే వాళ్ళు అక్కడ ఫైర్ చేస్తూనే ఉంటారు, ఏ ప్రాబ్లం రాలేదు ఇంతవరకు. మళ్ళీ ఇప్పుడు ఇది ఎక్కడి నుంచి వచ్చిందో మాకైతే అర్థమే కావట్లేదు అసలు. అసలు మాకు కంప్యూటర్లోనే ఉండిపోతుంది. నిన్న నుంచి మాకు ఏదో ఆలోచన లేదు. ఇక్కడ సడన్గా ఎప్పుడు రాంది ఇప్పుడు ఇదే ఇంట్లో పడడం అంటే ఫస్ట్ టైం ఇదిగా. అది ఎక్కడి నుంచి వచ్చింది కనీసం ప్రాణాలు అయితే పోయేది. నిన్న ఇక్కడ హెడ్ తగిలినా ఎక్కడ తగిలినా స్పాట్లో డెడ్ అయ్యేదని నిన్న. ఇక మా పాపకి అంత రోడ్డు మీదకి వచ్చేవాళ్ళు మా పిల్లలు. అంటే మామూలుగా మీకైతే ఈ విధంగా ఉంది, ఒకవేళ చిన్నపిల్లలు అయితే అసలు దారుణమైన విషయం. ఇంకా నేనే చనిపోయేదాన్ని, ఇంత పెద్దదాన్ని నేనే చనిపోయేదాన్ని. ఇంకా పిల్లలు తగిలింటే పరిస్థితి మరి దారుణంగా ఉండేది. అది కొంచెం మీ గవర్నమెంటే స్పందించాలి చూసుకొని. అంటే ఇక్కడ చుట్టుపక్కల అయితే ఇప్పుడు ఎక్కడ కూడా ఆర్మీది ఒక ప్లేస్ కూడా కనిపించని పరిస్థితి అయితే ఉంది. ఇక్కడ అసలు ఏం కూడా కనిపించట్లేదు. మరి పోలీసులు ఏం చెప్తున్నారు? అది ఎవరు ఎంక్వైరీ నడుస్తుంది మేడం, చెప్తామంటారు వాళ్ళు. ఇంకా ఇంతవరకు ఇన్ఫార్మ్ మాకు ఏమి ఇవ్వలేదు. నిన్న ట్రీట్మెంట్ చేయించారు వాళ్ళు గోల్కొండ వెళ్ళి. అక్కడ ట్రీట్మెంట్ తీసుకున్న తర్వాత వాళ్ళు మేము ఎంక్వైరీలు స్టార్ట్ చేస్తున్నామని చెప్పారు. ఇంతవరకు మాకు ఇంకా అయితే రాలేదు అక్కడి నుంచి ఏమి రాలేదు, ఎవరు రాలేదు ఇక్కడ. అక్కడ రోడ్డు పైన అడిగిన, రోడ్డు పైన బండి ఆపి ఇది మీదేనా అని అడిగారంట మా వాళ్ళు. అడిగితే ఇది చూద్దామని చెప్పేసి కాదని చెప్పారంట మళ్ళీ వాళ్ళు. తర్వాత మళ్ళీ తీసుకెళ్తారంట వాళ్ళు. ఎస్ఐ సిఐ తీసి అది ఆపేసి బుల్లెట్ తీసుకొని మళ్ళీ వాళ్ళు హ్యాండ్ ఓవర్ తీసుకొని వెళ్ళిపోయారు పోలీసులు. మళ్ళీ రాలేదు ఇక. నిన్ననే మాత్రమే వచ్చారు, నిన్ననే ఎంక్వైరీ చేస్తున్నామా అన్నారు. ఇంతవరకు అయితే మాకు రిప్లై ఏమి ఇవ్వలేదు, వాళ్ళు చెప్పలేదు ఏమి కూడా. ఎంక్వైరీ నడుస్తుందో మళ్ళీ ఏందో తెలియట్లేదు, వాళ్ళు చెప్తేనే మాకు అర్థం కావాలి. ఇక అంటే అసలు ఎక్కడి నుంచి వచ్చిందో కూడా తెలియదు, సడన్ గా ఒక బుల్లెట్ ప్రత్యక్షమయ్యేసరికి అదే మేము కొంచెం షాకులనే ఉండిపోతున్నాం. ఇప్పుడు కూడా అదేంది సడన్గా తగిలిపోయిందంటే కూడా మాకేం అర్థం కావట్లేదు, ఎవరు కొట్టినట్టుగానే అనిపిస్తుంది అది. తర్వాత మళ్ళీ ఇక్కడ వస్తే ఇది గవర్నమెంట్ బుల్లెట్ అని అంటారు, మళ్ళీ కొంతమంది కాదంటారు. అదేదో తెలియదు ఇక మాకైతే. కానీ నిన్నటి ఇంకా వివరాలు తెలియదు. ఏంటంటే స్పాట్లో డెడ్ అయ్యేది. నిన్నైతే మొత్తం ప్రాణాలతో కోల్పోయేదాన్ని. ఇంకా నా పిల్లల వల్ల ఎట్లా బతికిపోయినా అంతే. ఇప్పుడు మీ ఆరోగ్యం ఎలా ఉంది? బాగా నడుస్తుంది, బ్రెయిన్ పెయిన్ అయితే ఉంది. ఇంకా అదే చూడలే. ఇంకా ఇదంతా కూడా ఎప్పుడు జరిగిందమ్మా? నిన్న 11:30 లోపల జరిగింది. ఇప్పుడు మీరు ఏం కోరుకుంటున్నారు ప్రస్తుతం? ఇక గవర్నమెంట్ నుంచి మాకు ఏదైనా సాయం చేయాలని కోరుకుంటున్నాం అంతే. ఎందుకంటే మా ఆయన పని చేస్తాడు, మేస్త్రి పని. ఆయన మాకేం ఇల్లు ఏం లేదు, రెంట్కే ఇది. ఇంకా ఆయన ఒకటి కష్టపడితే మేము మొత్తం ఇంకా లేకపోతే ఇంకేం లేదు. ఆయన వల్ల కోరుకుంటున్నాం, ఇది ఆర్థిక సహాయకంగా అయితే కోరుకుంటున్నాము. మాకు ఏదన్నా చూపించాలనుకుంటున్నాం గవర్నమెంట్ నుంచి, రేవంత్ రెడ్డి నుంచి. ఇక్కడ చూసుకుంటే చిన్న చిన్న పిల్లలు ఉన్నారు. ఒక సడన్ గా చిన్నపిల్లలకి తాకినా కూడా అది ఊహించలేని దారుణ ఘటననే చెప్పచ్చు. నిన్న ఒకటి మాత్రమే వెళ్ళారు పిల్లలు, రోజు ఎప్పుడు ఇట్లా ఆడుకునే వాళ్ళు డైలీగా. సడన్గా ఎవరు కలిగినా ప్రాణాలు కోల్పోయేది నిన్నైతే. చాలామంది అదే అదృష్టం వల్ల బయట పడిపోయినాం మేమంతే. ఇంకేం అదే షాక్లో ఉండిపోయినాం. అదే మా పిల్లలు ఎక్కడ రోడ్డు పైనకి వచ్చేవాళ్ళు వాళ్ళైతే. నేను లేకపోతే అనాథలు అయిపోతారు కదా వాళ్ళు. అందుకే కొంచెం చూసుకొని గవర్నమెంట్ కూడా మాకు ఏమైనా ఆర్థిక సాయం చేయాలని అనుకుంటున్నాం.
మీరు ఎన్నేళ్ళు అయిందండి ఇక్కడ ఇక్కడ 12 సంవత్సరాలు ఇల్లు గడిచిపోతుంది. ఇంతవరకు ఏ ప్రాబ్లం ఒక్కటి కూడా కాలేదు. వచ్చి చిన్న పిల్లలు పెట్టుకుని కూడా ఇంత ప్రాబ్లం కాలేదు. నేను మొన్ననే జరిగిన ఈ సంఘటన. అయితే ఇంతవరకు మాకు ఎవరు సహకారం చెప్తలేరు. పోలీస్ కంప్లైంట్ కూడా ఇచ్చినాము. సార్ వాళ్ళు ఏం చెప్పలేరు. బాంబు అది బుల్లెట్ కూడా ఇచ్చినాము. తీసుకుపోయినారు. తీసుకుపోయి చెప్తున్నారు. ఫోన్ కూడా ఇంతవరకు మాకు ఫ్రెండ్స్ ఎవ్వరు చెప్పలేరు. మాకు ఏం సహకారం చేస్తారని గవర్నమెంట్ అడిగినాం. అడిగితే మీరు అడగండి, పోండి, చేయండి అని చెప్తున్నారు. అట్లా ఇంతకు ముందు కూడా నార్సింగ్లో 5వ అంతస్తులో బుల్లెట్ రావడం జరిగింది. అది ఆర్మీ వాళ్ళదని కూడా పోలీసులు నిర్ధారించారు. మరి ఈ బుల్లెట్ ఎక్కడి నుంచి వచ్చింది ఏంటి అనేది ఏమన్నా కనుక్కున్నారు? వాళ్ళు సార్ వాళ్ళు చెప్తాను, సిఐ చెప్తున్నారు. మీకు అంత ప్రాబ్లం ఏమీ కాదు, ఇప్పటివరకు సిఐ మీ కానిస్టేబుల్ వాళ్ళు చెప్తున్నారు. ఇంతవరకు మాకు ఏం చెప్పలేరు. అది అని మేము వాళ్ళ గురించి వెయిటింగ్ చేసుకుంటూ ఉన్నాం. మేము అంటే ఈ ఏరియాలో ఎక్కువ గన్ ఫైట్స్ జరుగుతూ ఉంటే దానివల్ల ఇవన్నీ జరుగుతున్నాయి అనేది విన్నాము. ఇప్పుడు కూడా ఈ 2-3 ఇన్సిడెంట్ జరిగాయని విన్నాము. అయినాయి చనిపోయినాయి అని మనకు అంతవరకు ప్రాబ్లం కాలేదు. మంచిగా ఉన్నాము. ఇప్పుడే అయినాయి, మొన్న అయింది. ఎట్లని మాకు ఇదే ప్రాబ్లం చెప్పాలి, ఎవరు చెప్తలేరు. అది మీకు అంటే భయం ఉంది అనొచ్చా? భయం ఉంది. మళ్ళీ చిన్నపిల్లలు ఉంటాం, మేము ఉంటాం, ఓ టైం లేకుంటే పిల్లలు కూడా ఉంటారు కదా. అట్లని మాకు భయం అవుతుంది. చెప్పండి కూడా ఎవరు చెప్తలేరు సడన్గా. ఇక్కడ ఏమీ అర్థం కావట్లేదు. అయితే అది అందువల్ల సడన్ వచ్చింది. అది ఇప్పుడు చెప్పలేము. ఈ భయంతో అయితే ఉన్నాం చాలా. ఇప్పుడు చాలా మటుకి అక్కడ భయం, ఇక్కడ భయం అని చాలా మంది భయపడుతున్నారు. ఇప్పుడు బయట కూర్చోలో నిన్నటి సంఘటన మాకు గుర్తు వస్తుంది. మళ్ళీ బయట కూర్చుని మళ్ళీ సేమ్గా తగులుతుండొచ్చు అని చెప్పి అదే భయంతోనే ఉన్నాం. నిన్న అదే భయం అవుతుంది. నిన్న సడన్గా తగిలింది కదా, నిల్చున్నాం. ఇట్లా ఎప్పుడు నిల్చున్నట్టుగా నిల్చున్నాం. ఇక్కడ లోపల ఉంటేనే ఈ విధంగా జరిగిందంటే బయట ఉంటే ఏ విధంగా కానీ క్యాజువల్ చెప్పండి. ఇప్పుడు మనకు ఇది గేట్ ఓపెన్ అసలు స్పాట్లో అక్కడనే డేట్ అయ్యేదాన్ని నేను. కానీ నా అదృష్టం కొద్దీ అది ఏ దేవుడు కాపాడో నాకేం అర్థం కావట్లేదు ఇప్పుడు కూడా. దానివల్ల నేను బతికిపోయినట్టు సగము. అది చాలా స్పీడ్గా వచ్చేసి అది దానికి టచ్ అయ్యి నా కాలుకు టచ్ అయ్యి అటు వెళ్ళింది. అది అది కొంచెం ఓపెన్ ఉన్నా నేను అక్కడక్కడనే చనిపోయేదని. నా పిల్లలు రోడ్డు మీదకి వచ్చేవాళ్ళు ఖచ్చితంగా. ఇక అన్నదలేదు. మా కుటుంబానికి ఆర్థిక ఇబ్బందులు అయితే ఉన్నాయి చాలా. మేము కూడా గన్ ఫైరింగ్ అవుతుంది మేడం. ఇక్కడ నుంచి 1/2 కిలోమీటర్ ఉంటుంది. అక్కడ గన్ ఫైరింగ్ అయితే సౌండ్ వస్తుంది అన్నట్టు. మరి అక్కడ నుంచి ఇట్లా వచ్చిందేమని అనుమానం. అంటే మార్నింగ్ పూట అంటే ఏ టైం వరకు అయ్యేది? మార్నింగ్ 6-7 నుంచి 6-7కి అక్కడ సౌండ్స్ వస్తాయి ఫైరింగ్ చేసేది. మరి అక్కడ నుంచి ఇట్లా వచ్చిందేమని కొద్దిగా అనుమానం. ఇది చిన్నపిల్లలు ఉన్నారు మేడం. మార్నింగ్ యాక్చువల్లీ నిన్న పిల్లలు ఇంటికాడనే ఉండేటోళ్ళు, కానీ స్కూల్కి వెళ్ళింది. ఇక్కడ ఇట్లా ఉంటే పిల్లలకి డ్యామేజ్ అవుతుంది. యాక్చువల్లీ అది చాలా స్పీడ్ వచ్చింది. గేట్ తాకేసి ఇక్కడ కూలర్ ఉంది కదా, కూలర్కి హోల్ పడ్డది. హోల్ పడేసి ఇక్కడ బ్యాగ్ ఉంది కదా, బ్యాగ్ తాకి కింద పడ్డది. యాక్చువల్గా ఇక్కడ బ్యాగ్ నడుముకో అని ఇక్కడ తలిగేది. యాక్చువల్గా బై మిస్టేక్లో కింద కాలు జరిగింది. అంటే ప్రస్తుతం చాలామంది చూసుకుంటే బయట ఉంటేనే ఇలాంటివి ఎక్కువగా తాకుతూ ఉంటాయని అనుకుంటాం. కానీ వీళ్ళు లోపల ఇక్కడ చూసుకుంటే ఇది పార్కింగ్ ప్లేస్. ఈ పార్కింగ్ ప్లేస్లోనే ఉంటేనే ఈ విధంగా జరిగింది అంటే ఎక్కువగా ఆర్మీ వాళ్ళు ఫైరింగ్ చేస్తూ ఉంటారు. మరి బయట ఉంటే ఏ విధంగా ఉంటుంది? బయట వాళ్ళు అసలు మేము బయట ఉండాలంటేనే ఆలోచించాల్సిన పరిస్థితి ఏర్పడింది అనేది కూడా వీళ్ళు చెప్పడం జరుగుతుంది. అంటే పగలపూటే ఈ విధంగా జరుగుతుందంటే రాత్రి సమయంలో ఎక్కడి నుంచి ఏ బుల్లెట్ వస్తుందా అని చెప్పి మేము భయంతో బ్రతుకుతున్నాం అనేది కూడా వాళ్ళు చెప్పడం జరుగుతుంది. ఏదైనప్పటికీ నార్సింగ్లో 5వ అంతస్తులో సడన్గా ఒక గన్ ఫైర్ అవ్వడం, అదేవిధంగా ఈరోజు ఇక్కడ తన కాలికి గన్ ఫైర్ వల్ల గాయం అవ్వడం అనేది రెండు కూడా పోలీసులు దృష్టిలో పెట్టుకొని ఫైరింగ్ ఎక్కడి నుంచి జరిగింది, ఆ బుల్లెట్ అసలు ఎవరిది, ఆర్మీ వాళ్ళదా లేకపోతే ఎవరిది అనే విషయాలు కూడా పోలీసులు దర్యాప్తు చేస్తున్నారనే చెప్పాలి. ఏదైనప్పటికీ ఈ విధంగా తరచూ జరుగుతున్నాయి కాబట్టి ప్రజలందరూ అప్రమత్తంగా ఉండాలనేది కూడా పోలీసులు సూచించడం జరుగుతుంది. కెమెరామ్యాన్ శివాతో రిపోర్టర్ దేవిక, హైదరాబాద్. మరిన్ని వీడియోస్ కోసం ఛానల్ ని సబ్స్క్రైబ్ చేయండి. లేటెస్ట్ అప్డేట్స్ కోసం వాట్సాప్ ఛానల్ ని ఫాలో చేయండి. అండ్ లింక్ డిస్క్రిప్షన్ లో ఉంది.